आर डिस्कसिंग द स्ट्रक्चर ऑफ नेफ्रॉन लीव इन ऑल मन अवसर लेना वदलेसी जस्ट प्लीज मन उन्न मन चूसम ना बाध्यत चपड़ू नी बाध्यत विनमू इट्स इन योर हैंड्स ओके एनीवे सीन अना इपड़ नेने एवरनो एवरको चेप्पी बेदिरिच्ची रप्पिंचुकोवडम कादु मी इंट्रेस्ट उंटे मीरु उंडाली वद्दंटे वेल्लिपोवाली सरेना నేను ఫోన్ చేసి మిమ్మల్ని పిలిపించుకోవాలంటే అది చిరాగ్గా ఉంటుంది. నేను నా కోసం చెప్తున్నానా? ఓకేనా? మీకోసమే కదన్నా. ఇంట్రెస్ట్ ఉండే వాళ్ళు ఉంటారు, లేని వాళ్ళు వెళ్తారు, అది వాళ్ళ ఇష్టం. అది ఓకే, రైట్. సో ఎనీవే లీవ్ దట్ పాయింట్. స్ట్రక్చర్ ఆఫ్ నెఫ్రాన్ అన్న, నిన్న మనం కిడ్నీస్ గురించి చెప్పుకున్నప్పుడు అన్న మనం వీ హావ్ డిస్కస్ దట్ ఇన్సైడ్ ద కిడ్నీస్ వీ హావ్ సమ్ మైక్రోస్కోపిక్ ఫిల్టరేషన్ యూనిట్స్, వెరీ ఇంపార్టెంట్ మైక్రోస్కోపిక్ ఫిల్టరేషన్ యూనిట్స్. దోస్ ఆర్ ద స్ట్రక్చరల్ అండ్ ఫంక్షనల్ యూనిట్స్ ఆఫ్ కిడ్నీ. Okay, yes, structure and function units of kidney, which is called as nephron. So today we will discuss that nephron. Okay, so nephron is also called as uriniferous tubule. It is also called as uriniferous tubule. Reason, it is the tubule which will produce urine, small tube like structure which produces urine. So that's why it is called as uriniferous tubule. Okay, so coming to nephron structure, if you try to draw a diagram. Yesterday, if you remember, I said that the pyramids contain these nephrons, and pyramid starts from cortex and ends in medulla. Gurtunda? So these pyramids, so I'll draw one of the pyramid. Okay, pyramid is this. So this pyramid will start from cortex and end in medulla. So assume this as one of the pyramid. I'm not drawing all the pyramids and all the nephrons. Okay, we have this. So this pyramid, lo manaki emo, this pyramid starts from cortex, and some of that will go into medulla. So this is cortex region. And this is the medullary region. Antena. So now we'll see from where this nephrons will start and where they will go and all those things. Chuddam okasari. Okay. So I'll draw one nephron. Cheptana na. I'll draw one nephron. You'll understand the points. Okay. So coming to nephron structure or the uriniferous tubule structure, we'll have two main parts for this nephron. Okay. So the two main parts are actually one is called as glomerulus. One is called as glomerulus, other one is called as renal tubule. So two parts untai, vatni antante okadanni glomerulus antam, inko danni renal tubule antam. Not capsule, just glomerulus, and second part is renal tubule. So first we will start with the glomerulus. So think that I got this renal artery. So this is the renal artery nana. Okay, so renal artery will come into the cortex part, same thing, just we know. So renal artery will come into renal cortex, and it will divide into several small tubules called as arterioles. Em antam vitni? Arteriole antam. Arteriole, okay na? So this is renal artery. So renal artery ni em avutadi mana pyramids card ku vachinappudu, when they come to the pyramids, they'll start dividing into branches. And each branch is called as what? Arteriole. Arteriole means a small artery, a small branch of artery. So now think this point. This arteriole is called as afferent arteriole. We call this arteriole as afferent. So first of all, you should know what is meant by afferent. Afferent means going towards. Afferent means going towards. So this arteriole is going towards the nephron. Going towards the nephron, that's why it is called as afferent arteriole. Afferent means going towards or verifying towards, moving towards. So this afferent arteriole will go into this cortex region, and afferent arteriole will break into several small blood vessels. So this afferent arteriole will break into several small blood vessels here. So I'm not drawing, you know, perfect structure, but just think that it has distributed into several small blood vessels, a group of small blood vessels or a group of capillaries. This part is called as glomerulus. So now if someone asks you what is glomerulus is actually a tuft of capillaries. Glomerulus is actually group or a tuft of capillaries. Tuft means kuppa, telugulo kuppa antam, group antam. So group of capillaries which are formed from the afferent arteriole. Okay, so afferent arteriole will break down
After that, it will break down into several small capillaries, and that capillaries group is called as glomerulus. Now here, from this glomerulus, again there is formation of one more small arteriole, not venule here. Mamulga, if you remember the previous circulation part, capillaries in GM Ravali, venules Ravali. From capillaries, venules should come, but this is different in kidney. Kidney difference in the manaki, ee glomerulus nunchi, from the glomerulus part, different arteriole will arise. And then I'll discuss the remaining part. But so glomerulus form in the group of capillaries form in the, and in the normal circulation, actually what would happen from the capillaries, venules should come. But in the kidneys, the specialty is from the glomerulus, venules will not come. There is a rise of one more arteriole, and this arteriole is called as, this is called as efferent arteriole. This is called as efferent arteriole. Now you can see the name efferent. E means exit, going away, going away. So this is going away from the nephron. Nephron is bite ostundi. Okay, na? So andukana peru na afferent arteriole, efferent arteriole. So ikkada anatomically ga meer oka point gurtu pettukovali. Emanante afferent arteriole will have more diameter. Idi chaala important point na manaku avasaram avutadi. Mala cheptanu meeku endukaro. So afferent will have more diameter and efferent will have less diameter. So afferent arteriole diameter will be more when compared to the efferent arteriole. So anduke idi laavuga undi, idi sannaga undi. So idi first part nanna glomerulus. This is the first part called as glomerulus. Okay, so ippudu now we have to go for second part called as renal tubule. So now we'll go through the renal tubule, and renal tubule have several parts nanna, okati kaadu chaala unnai. ఆ పార్ట్స్ మనం చెప్పుకుందాం. సో నౌ ఇఫ్ యు అండ్ యు సీ దిస్ రీనల్ ట్యూబ్యూల్, రీనల్ ట్యూబ్యూల్ స్టార్ట్స్ విత్ ఎ కప్ లైక్ స్ట్రక్చర్, డబుల్ వాల్డ్ కప్ లైక్ స్ట్రక్చర్. సో ఇట్స్ అ డబుల్ వాల్డ్ కప్ లైక్ స్ట్రక్చర్ కాల్డ్ యాజ్ బౌమన్స్ క్యాప్స్యూల్. సో దిస్ రీనల్ ట్యూబ్యూల్ విల్ స్టార్ట్, ఇట్ విల్ స్టార్ట్, ఈ డాట్స్ కొంచెం కిందకి వద్దాం బికాస్ ఇదంతా కార్టెక్స్ ఏజ్ వస్తుంది. So pine the cortex in the middle the pakkam edalam. So now around this glomerulus, covering this glomerulus, will have a two layered, two walled, okati kadra two layers untai. So idu rub chestanu ippudu Bowman's capsule cheptunna. Will have a two layered structure called as Bowman's capsule. So this is a bilayered structure, and what you call this one, this is called as Bowman's capsule. Okay, so because Bowman have discovered that anyway, but this Bowman's capsule is having how many layers? Two layers. You can see the outer layer and the inner layer. So this outer layer, the parietal layer, and this is the visceral layer. Now there is so much importance for these layers. Now, this layer lo chala importance undi endukante this inner layer, we'll discuss this inner layer. అది నెక్స్ట్ చెప్తా తొందరపడద్దు, ఫస్ట్ ఇది చూద్దాం. ఓకే, సో బౌమన్స్ క్యాప్సూల్ లో మనకు టూ లేయర్స్ ఉంటాయి. ఐ రైట్ హియర్ వీ హ్యావ్ టూ లేయర్స్, వీ హ్యావ్ అవుటర్ అండ్ వీ హ్యావ్ ఇన్నర్. సో ఇది అవుటర్ లేయర్, ఇది ఇన్నర్ లేయర్, అవుటర్ ఇన్నర్. సో నౌ వీ హ్యావ్ డిస్కస్ ఇస్ ఇన్నర్ లేయర్. నా ఐ డ్రా ద ఇన్నర్ లేయర్ హియర్. సో అజ్యూమ్ దిస్ హ్యాస్ ద బౌమన్స్ క్యాప్సూల్ ఇన్ ఎ డీపర్ వర్షన్. కొంచెం డెప్త్ చెప్పుకున్నాం ఇక్కడ మనం. సో దిస్ ఇన్నర్ లేయర్ ఈజ్ యాక్చువల్లీ ఫోల్డెడ్. The inner layer is actually made up of the simple squamous epithelium. It is actually made up of simple squamous epithelium, and the cells here, they are called as podocytes. Now these cells, what do you call them? They are called as podocytes, which are actually a part of layer made up of what epithelium? Simple squamous epithelium. Simple squamous epithelium. Okay. So outer layer is also made up of simple squamous, but it is having some fibrous tissue. Leave that part. But inside, the inner layer is actually made up of the simple squamous epithelium. Okay, and what do you call the cells of the simple squamous epithelium? They are called as podocytes.
ది స్పెషాలిటీ ఈస్ ఐ జస్ట్ జూమ్ దిస్ అవుట్ సో చూడన్నా దీని జూమ్ చేద్దాము సో ఇఫ్ యూ జూమ్ దిస్ అవుట్ యూ కెన్ సీ సమ్ సెల్స్ అరేంజ్డ్ హియర్ అండ్ సెల్స్ ఆర్ అరేంజ్డ్ విత్ సమ్ గ్యాప్స్ బిట్వీన్ దెమ్ ఈ సెల్స్ మధ్యలో మనకి ఏముంటుంది కొంచెం గ్యాప్స్ ఉంటాయి చిన్న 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 గ్యాప్స్ ఉంటాయి అన్నమాట రైట్ సో దీస్ గ్యాప్స్ అలో ద ఫిల్ట్రేషన్ ఆఫ్ ద బ్లడ్ ఈ గ్యాప్స్ ఎందుకంటే గ్లామరస్ నుంచి ఫిల్ట్రేషన్ అవ్వడానికి బౌమన్స్ క్యాప్సూల్లోకి సో దిస్ విల్ హెల్ప్ ఇన్ ఫిల్ట్రేషన్ ఆఫ్ ద బ్లడ్ యాక్చువల్లీ దీస్ గ్యాప్స్ దే ఆర్ కాల్డ్ యాజ్ ఫెనెస్ట్రే దీని హోల్స్ అంటాం నాన్న హోల్స్ ఫెనెస్ట్రే అంటే చిన్న చిన్న హోల్స్ అనమాట సో ఈ హోల్స్ ఎక్కడ ఉంటాయి దే ఆర్ ప్రజెంట్ ఇన్ ద ఇన్నర్ లేయర్ ఆఫ్ బౌమన్స్ క్యాప్సూల్ బికాస్ ఆఫ్ ద అరేంజ్మెంట్ ఆఫ్ ద పోడోసైట్స్ పోడోసైట్స్ అరేంజ్మెంట్ ఎలా ఉంటుంది అంటే దే విల్ గివ్ సమ్ స్పేస్ బిట్వీన్ దెమ్ పోడోసైట్స్ పక్కన పక్కనే ఉంటాయి మామూలుగా ఎపిథీలియం ఎలా ఉంటుంది నాన్న ఇట్ విల్ బి అటాచ్ లైక్ దిస్ ఇలా ఉంటుంది ఎపిథీలియం మామూలుగా బట్ దిస్ ఎపిథీలియం ద సెల్స్ ఆర్ గివింగ్ సమ్ గ్యాప్ బిట్వీన్ దెమ్ పెద్ద గ్యాప్ కాదు అరౌండ్ సమ్ 25 నానోమీటర్స్ తక్కువ నాన్న చిన్న గ్యాప్ బట్ ఉంటుంది ఆ గ్యాప్ని ఏమంటాం మనము ఫెనిస్ట్రే అంటాం అండ్ దిస్ ఫెనిస్ట్రే ఈజ్ వెరీ ఇంపార్టెంట్ దిస్ స్మాల్ హోల్స్ ఆర్ వెరీ ఇంపార్టెంట్ ఫార్ ద ఫిల్ట్రేషన్ ఆఫ్ బ్లడ్ ఇన్ టు బౌమన్స్ క్యాప్సూల్ ఈ బ్లడ్ నుంచి మనం ఫిల్టర్ అవ్వాలి కదా అన్న ఎక్కడ ఫిల్టర్ అవ్వాలి బౌమన్స్ క్యాప్సూల్లోకి ఇక్కడే మిగతా ప్రాసెస్ జరుగుతుంది సో ఆ బౌమన్స్ క్యాప్సూల్కి ఫిల్టర్ అవ్వాలంటే వి నీడ్ ఆల్ దీస్ థింగ్స్ ఓకేనా సరే సో ఇది సింపుల్ గా బౌమన్స్ క్యాప్సూల్ స్ట్రక్చర్ అన్న వెరీ సింపుల్ బౌమన్స్ క్యాప్సూల్ స్ట్రక్చర్ నా దిస్ బౌమన్స్ క్యాప్సూల్ అలాంగ్ విత్ గ్లోమెరులస్ ఈ రెండు కలిపిన అన్న బౌమన్స్ క్యాప్సూలు ఈ గ్లోమెరులస్ రెండు కలిపి దే ఆర్ టుగెదర్ కాల్డ్ యాజ్ మాల్ఫీజియన్ బాడీ టిబ్యూల్ కాదురా మాల్ఫీజియన్ టిబ్యూల్ అంటే మళ్ళా కాక్రోచ్ వెళ్ళిపోతాం మళ్ళా మనం సో దీస్ టూ ఆర్ టుగెదర్ కాల్డ్ యాజ్ టుగెదర్ ద గ్లోమెరులస్ అండ్ ద బౌమన్స్ క్యాప్సూల్ దే ఆర్ టుగెదర్ కాల్డ్ యాజ్ మాల్ఫీజియన్ ఆర్ మాల్ఫీజియన్ బాడీ యూనిట్ ఈ సెట్ నాన్న ఇప్పుడు డయాగ్రామ్ లో చూసారా ఈ సెట్ మొత్తాన్ని ఏమంటాం మనము మాల్ఫీజియన్ బాడీ అంటాం ఓకే ఆర్ ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ రీనల్ కార్పసల్ ఆర్ ఆల్సో కాల్డ్ యాజ్ వాట్ నాన్న రీనల్ కార్పసల్ సో దిస్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఫర్ ద ప్యూరిఫికేషన్ ఆఫ్ బ్లడ్ బ్లడ్ ప్యూరిఫై అంటే ఈ పార్ట్ చాలా పర్ఫెక్ట్ గా ఉండాలి అన్న విల్ డిస్కస్ దట్ ఆఫ్టర్ ఫినిష్ ది స్ట్రక్చర్ చెప్తాను మీకు నేను బట్ రిమెంబర్ దిస్ పాయింట్ దిస్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ అండ్ ఆబ్వియస్లీ దే ఆర్ మేడప్ ఆఫ్ వాట్ సింపుల్ స్క్వామస్ ఎపిథీలియం దే ఆర్ మేడప్ ఆఫ్ సింపుల్ స్క్వామస్ ఎపిథీలియం ఓకే సో నౌ కమింగ్ టు నెక్స్ట్ పాయింట్ దిస్ బౌమన్స్ క్యాప్సూల్ విల్ ఓపెన్ ఇన్ టు ఏ హైలీ కాయిల్డ్ ట్యూబ్ సో ఇట్ విల్ ఓపెన్ ఇన్ టు ఏ హైలీ కాయిల్డ్ ట్యూబ్ కాల్డ్ యాజ్ PCT. So this is Bowman's capsule. Bowman's capsule will open into your next part called as PCT. And that means proximal convoluted tubule. Now if you observe, you have the meaning in the name itself. Proximal, first. Convoluted means folded. Convoluted means folded. Tubule means small tube. Okay. So this is the first folded tubule. Okay. Below the Bowman's capsule, in the renal tubule part, lo, we have this proximal convoluted tubule, which is folded. Okay. And try to observe this line. Ra. We are discussing everything in the cortex part right now. Whatever is here, it is in which part? Na? Cortex only. We are not went into the medulla. Okay. Right. So now, coming to next part, this proximal convoluted tubule will come down into a hairpin shaped structure or a U shaped structure or a loop shaped structure, which is called as Henle's loop. అవునన్న కరెక్ట్ హెన్లీ కనుక్కున్నాడు సో అందుకే దీన్ని ఏమంటామంటే హెన్లీస్ లూప్ అంటాము సో ఇక్కడ నుంచి ఇక్కడ ఇఫ్ అబ్జర్వ్ దిస్ పాయింట్ బిలో ద లైన్ వి హ్యావ్ దిస్ హెన్లీస్ లూప్ కనిపిస్తుందా అంటే మెడుల్లా పార్ట్ లో ఉంది హెన్లీస్ లూప్ ఎక్కడ ఉంది మెడుల్లా పార్ట్ లో ఉంది నౌ దిస్ టోటల్ హెయిర్ పిన్ బెండ్
ఈ టోటల్ హెయిర్ పిన్ బెండ్ ఏమంటాం అంటే దిస్ టోటల్ హెయిర్ పిన్ బెండ్ లైక్ స్ట్రక్చర్ ఇస్ కాల్డ్ యాజ్ లూప్ ఆఫ్ హెన్లీ ఆర్ హెన్లీస్ లూప్. లూప్ ఆఫ్ హెన్లీ ఆర్ హెన్లీస్ లూప్. ఇక్కడ మనకి చాలా పాయింట్స్ ఉన్నాయి అన్న. ఏంటంటే ఫస్ట్ ఇట్ హ్యావ్ ఎ డిసెండింగ్ లింప్ విచ్ కమ్స్ డౌన్ అండ్ ఇట్ ఈస్ హ్యావింగ్ ఎన్ అసెండింగ్ లింప్. సో ఇట్ ఈస్ హ్యావింగ్ టూ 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 సెట్స్. వన్ ఈస్ డిసెండింగ్ లింబ్. లింబ్ అంటే లాంగ్ స్ట్రక్చర్. హెన్లీస్ లూప్ లోనే పార్ట్స్ ఇవన్నీ. హెన్లీస్ లూప్ లోనే పార్ట్స్ ఇవన్నీ. ఓకేనా? సో వీ హావ్ దిస్ ఈస్ డిసెండింగ్ లింబ్ అంటే కిందకు వస్తుంది అని అర్థం. డిసెండింగ్ లింబ్. లింబ్ అంటే డిసెండింగ్ లింబ్ అంటే కమింగ్ డౌన్. ఏ జాయింట్ విచ్ ఈస్ కమింగ్ డౌన్, ఏ పార్ట్ విచ్ ఈస్ కమింగ్ డౌన్. ఓకే. నౌ దిస్ వన్, this one it is called as ascending limb. పైన వచ్చే. సో దిస్ లూప్, దిస్ ఆబ్వియస్లీ లూప్ అంతే, జస్ట్ కాల్డ్ యాస్ లూప్ అంతే. సో దిస్ ఇస్ ఎ లూప్ అండ్ ఇఫ్ ఇక్కడ తిని కూడా అదే చెప్తా చూడండి, ఇక్కడ చెప్తా చూడు. వెన్ యూ అబ్జర్వ్ దిస్ డిసెండింగ్ లింబ్ రాన, డిసెండింగ్ లింబ్ చూస్తే మీరు యూ కెన్ సీ దాట్ దిస్ డిసెండింగ్ లింబ్ ఈస్ హావింగ్ అగైన్ టూ పార్ట్స్, ఏ థిక్ పార్ట్ అండ్ ఏ థిన్ పార్ట్. నియర్ టు కార్టెక్స్ అంటే అప్పర్ పార్ట్ ఆఫ్ మెడుల్లా విల్ కంటైన్ థిక్ సెగ్మెంట్. సో దిస్ డిసెండింగ్ లింబ్ ఈస్ హావింగ్ వాట్ టూ సెగ్మెంట్స్. వన్ ఈస్ థిక్ సెగ్మెంట్, థిక్ సెగ్మెంట్ అండ్ వీ హ్యావ్ అ థిన్ సెగ్మెంట్. థిక్ సెగ్మెంట్ థిన్ సెగ్మెంట్ ఉంటుంది. సో దిస్ ఈస్ థిక్ సెగ్మెంట్ అండ్ దిస్ ఈస్ థిన్ సెగ్మెంట్. ఓకేనా? అది మళ్ళీ చెప్తాను, తొందరపడదు, పార్ట్స్ అని అవన్నీ ఫస్ట్. ఓకేనా? సో ద డిసెండింగ్ లింబ్ హ్యాస్ థిక్ సెగ్మెంట్ అండ్ థిన్ సెగ్మెంట్ అండ్ అసెండింగ్ లూప్ నాట్ హ్యావ్ దట్ మచ్ పార్ట్. యూ కెన్ జస్ట్ థింక్ దట్ ఇట్ ఈస్ హ్యావింగ్ సెగ్మెంట్ అంతే, దాంట్లో అంత డిఫరెన్స్ అయితే ఉండదు. ఓకే, ఎనీవే దిస్ అసెండింగ్ లింబ్ విల్ కంటిన్యూ నాన్న. అసెండింగ్ లింబ్ కంటిన్యూ అవుతుంది, కంటిన్యూస్ హ్యాస్ వన్ మోర్ కన్వల్యూటెడ్ టిబ్యూల్, వన్ మోర్ ఫోల్డెడ్ పార్ట్ విచ్ ఈస్ కాల్డ్ యాజ్ డిసిటి. సో నౌ దిస్ వన్ ద లాస్ట్ వన్ దిస్ పార్ట్, దిస్ ఈస్ కాల్డ్ యాజ్ డిసిటి. యా, డిస్టల్ అంటే దూరంగా ఉండేది, సెకండ్ పార్ట్ డిస్టల్ కన్వల్యూటెడ్ టిబ్యూల్. ఓకే, సో ఇక్కడ మీకు త్రీ పార్ట్సే వచ్చాయి మొత్తం, ఫోర్ పార్ట్స్ ఏమైనా టిబ్యూల్. ఫస్ట్ ఏంది బౌమన్స్ క్యాప్సూల్, పిసిటి, లూప్ ఆఫ్ హెన్లీ, డిసిటి, ఇంతే, ఎక్కువేం లేవు. సో ఇక్కడ పాయింట్ ఏంటంటే బట్ ఈ లూప్ ఆఫ్ హెన్లీ కొంచెం ఏమంటారు వెరైటీగా ఉంటుంది అనమాట. థిక్ సెగ్మెంట్స్ ఉంటాయి, థిన్ సెగ్మెంట్స్ ఉంటాయి. ఓకేనా? టువర్డ్స్ ద కార్టెక్స్ ఎప్పుడు థిక్ గా ఉంటాయి అవి. ఈ సెగ్మెంట్స్ లూప్ ఆఫ్ హెన్లీ సెగ్మెంట్స్ ఏవైతే ఉంటాయో టువర్డ్స్ ద కార్టెక్స్ దే హ్యావ్ థిక్ సెగ్మెంట్. వెన్ దే కమ్ డౌన్ టు ద బాటమ్ పార్ట్ టువర్డ్స్ ద మెడుల్లా దే హ్యావ్ థిన్ సెగ్మెంట్, దే హ్యావ్ థిన్ సెగ్మెంట్. ఓకేనా? సో ఇప్పుడు యూ షుడ్ అండర్స్టాండ్ దాట్ వాట్ టైప్ ఆఫ్ సెల్స్ దేస్ ఆర్ మేడప్ ఆఫ్. ఇది సింపుల్ స్క్వామస్, బౌమన్స్ క్యాప్సూల్ సింపుల్ స్క్వామస్ దాన్న. కానీ ఫ్రమ్ హియర్ దిస్ టోటల్ సెట్ ఈస్ మేడప్ ఆఫ్ క్యూబాయిడల్ ఎపిథీలియం, పిసిటి, లూప్ ఆఫ్ హెన్లీ, డిసిటి, ఆల్ ఆఫ్ దెమ్ దే ఆర్ మేడప్ ఆఫ్ విచ్ ఎపిథీలియం నాన్న? ఐ రైట్ హియర్ దే ఆర్ మేడప్ ఆఫ్ క్యూబాయిడల్ ఎపిథీలియం, సింపుల్ క్యూబాయిడల్, నాట్ స్ట్రాటిఫైడ్, సింపుల్ క్యూబాయిడల్ ఎపిథీలియం. ఓకే, అండ్ వన్ మోర్ మెయిన్ పాయింట్, ద పిసిటి పార్ట్, ద పిసిటి పార్ట్ ఈజ్ ఈవెన్ హ్యావింగ్ బ్రష్ బార్డర్డ్ క్యూబాయిడల్ ఎపిథీలియం, బ్రష్ బార్డర్డ్ క్యూబాయిడ్ ఎపిథీలియం అంటే మైక్రోవిల్లే లాగా ఫోల్డింగ్స్ ఉంటాయి. ఇక్కడ లోపల మనకి ఫోల్డింగ్స్ ఉంటాయి, బ్రష్ బార్డర్డ్ క్యూబాయిడల్ ఎపిథీలియం. ఎందుకని చెప్పేదా? బికాస్ హియర్ దేర్ ఈస్ మోర్ అబ్జార్ప్షన్. మీకు ఫోల్డింగ్స్ ఎప్పుడు వస్తాయి నాన్న? వెన్ నీడ్ అబ్జార్ప్షన్, నీకైతే అబ్జార్ప్షన్ కావాలో అక్కడ. సో ఈ హియర్ ఈస్ ద పార్ట్ వేర్ దేర్ ఈస్ లాట్ ఆఫ్ అబ్జార్ప్షన్ హ్యాపెనింగ్. ఈ పార్ట్ లో అబ్జార్ప్షన్ ఎక్కువ జరుగుతుంది నాన్న, అందుకని ఇక్కడ ఏముంటుంది, ఫోల్డింగ్స్ ఎక్కువ ఉంటాయి, బ్రష్ బార్డర్ ఉంటుంది. బట్ దిస్ రిమైనింగ్ పార్ట్స్ లాట్ ఆఫ్ బ్రష్ బార్డర్ బట్ దే ఆర్ మేడప్ ఆఫ్ క్యూబాయిడల్. ద డిసెండింగ్ లింబ్, అసెండింగ్ లింబ్, డిసిటి, ఆల్ ఆఫ్ దెమ్ ఆర్ ఆల్సో మేడప్ ఆఫ్ క్యూబాయిడల్ ఎపిథీలియం. దే విల్ ఆల్సో డూ ద అబ్జార్ప్షన్ ప్రాసెస్ బట్ దే ఆర్ నాట్ బ్రష్ బార్డర్డ్, దే ఆర్ నాట్ బ్రష్ బార్డర్డ్, తక్కువ ఉంటుంది బ్రష్ బార్డర్, ఉన్నా కూడా చాలా తక్కువ ఫోల్డింగ్స్ ఉంటాయి అన్నమాట. దే విల్ హ్యావ్ లెస్ ఫోల్డింగ్స్, నాట్ మోర్, నాట్ మోర్. ఓకే, రైట్. సో ఇది దాని యొక్క సెల్లార్ కాంపోజిషన్. సో బౌమన్స్ క్యాప్సూల్ ఈజ్ మేడప్ ఆఫ్ సింపుల్ స్క్వామస్ ఎపిథీలియం, పిసిటి, లూప్ ఆఫ్ హెన్లీ, డిసిటి ఈజ్ మేడప్ ఆఫ్ వాట్ నానా? క్యూబాయిడ్ ఎపిథీలియం, సింపుల్ క్యూబాయిడ్ ఎపిథీలియం.
and in that very specially, in that very specially, we have the brush bordered cuboid epithelium in the case of what? In the case of PCT, proximal convoluted tibule, okay, and near the DCT over here, Nana, in this part, we can have ciliated cuboid epithelium. E area lo cilia untadi ikkada. Ikkada em untadi ciliated cuboid epithelium untadi. Cilia untadi. Endukante nana because to push the liquids out into the next part. తోసేయడానికి ఇక్కడ అబ్జార్ప్షన్ జరుగుతుంది నాన్న. అబ్జార్ప్షన్ జరిగినాక సిలియా ఉంటుందా? డిసిటీ లో సిలియా ఉంటుంది. సిలియేటెడ్ క్యూబాయిడ్ ఎపిథీలియం ఉంటుంది డిస్టల్ లో. డిస్టల్ లో అట్ ద ఎండింగ్ ఆఫ్ ద డిస్టల్, రిమెంబర్ నాట్ జస్ట్ ఇక్కడ కాదు నాన్న, ఎండింగ్ లో, అట్ ద ఎండింగ్ ఆఫ్ ద డిస్టల్ కరెంట్ టిబ్యూల్ విల్ హ్యావ్ ద సిలియేటెడ్ క్యూబాయిడ్ ఎపిథీలియం. సో హియర్ విల్ హ్యావ్ అబ్జార్ప్షన్, మోర్ ఓవర్ దాంతో పాటు విల్ ఆల్సో హ్యావ్ ద moving of the urine. Urine ముందుకు పోవడం హెల్ప్ అవుతుంది అనమాట అది. సో ఇది కాంపోజిషన్, దిస్ ఇస్ స్ట్రక్చర్. రివర్స్ లో రాదు, రివర్స్ లో రాదు. సో జస్ట్ విన్ ఒకసారి ఇక్కడ. సో దీస్ వాట్ హ్యాపన్స్ దాన్న, అండ్ దీస్ ద స్ట్రక్చర్ ఆఫ్ నెఫ్రాన్. నెఫ్రాన్ స్ట్రక్చర్ ఇది. నెక్స్ట్ ఈ పార్ట్స్ ఇక్కడ చెప్తాను, నెక్స్ట్ పార్ట్స్ నేను చెప్తాను, బట్ ఇంతకు గుర్తుపెట్టుకోండి. గ్లామెరులస్, తర్వాత రీనల్, రీనల్ టిబ్యూల్. రీనల్ టిబ్యూల్ ఫస్ట్ పార్ట్ ఏంది? బౌమన్స్ క్యాప్సూల్, పీసీటీ, లూప్ ఆఫ్ ఎన్లీ, డిసిటీ. ఓకేనా? సో హియర్ ద వర్షన్ ఈస్ ఓన్లీ బౌమన్స్ క్యాప్సూల్ మేడ్ అప్ ఆఫ్ సింపుల్ స్క్వామస్ ఎపిథీలియం, బట్ దిస్ పీసీటీ, లూప్ ఆఫ్ ఎన్లీ అండ్ డిసిటీ ఆర్ మేడ్ అప్ ఆఫ్ క్యూబాయిడ్ ఎపిథీలియం, సింపుల్ క్యూబాయిడ్ ఎపిథీలియం. స్పెషల్లీ పీసీటీ ఈస్ హావింగ్ బ్రష్ బార్డర్, డిసిటీ ఈస్ హావింగ్ సీలియేటెడ్ క్యూబాయిడ్ ఎపిథీలియం. నౌ ఐ వాంట్ టెల్ యూ వన్ థింగ్ నాన్న, ఎనీ వన్ ఆఫ్ యూ గెస్ మీ అండ్ సే దిస్ పాయింట్. ఇప్పుడు మెడులర్ రీజన్లో ఏ పార్ట్ ఉంది? నెఫ్రాన్ యొక్క ఏ పార్ట్ మెడులర్ రీజన్ లో ఉంది? కనిపిస్తుంది కదా నాన్న, బిలో దిస్ లైన్ ఏ పార్ట్ ఉందిరా? బిలో దిస్ లైన్ ఎంత మెడుల్లా, ఇది కార్టెక్స్, ఏ పార్ట్ ఉంది నెఫ్రాన్ది? లూప్ ఆఫ్ ఎన్లీ నాన్న. ఎందుకంటే ఆలోచిస్తున్నారు, లూప్ ఆఫ్ ఎన్లీ. మెడుల్లా పార్ట్ లో ఏమున్నది? ఎక్కడి నుంచి ఇక్కడ దాకా చూడండి, మెడుల్లా పార్ట్ లో ఇది ఒకటే కదా ఉండేది. వాడికి ఇప్పుడు వెలిగింది, ట్యూబ్లైట్ ఇప్పుడు వెలిగింది నీకైతే. సో మెడుల్లో పార్ట్ లూప్ ఆఫ్ ఎన్లీ ఒకటే ఉండేది ఇక్కడ. సరే చూడు, కార్టెక్స్ లో ఏముంది మనకి? కార్టెక్స్ లో బౌమన్స్ క్యాప్సూల్ ఉంది, పీసీటీ ఉంది, డిసిటీ ఉంది. ఓకేనా? మెడులలో ఏముంది? లూప్ ఆఫ్ ఎన్లీ ఉంది. ఓకేనా? ఇప్పుడు ఇక్కడ మనం జాయింట్ వదిలేసాం, ఇక్కడ ఒక జాయింట్ ఇక్కడ వదిలేసాం. ఏ జాయింట్ వదిలేసాము? ఎఫరెంట్ ఆర్టీరియల్ ఏమంతా చెప్పలా మీకు నేను. ఐ హావ్ నాట్ సెడ్ వాట్ హ్యాపన్స్ ఎఫరెంట్ ఆర్టీరియల్, అది మళ్ళీ మీకు చెప్తాను. బట్ దానికంటే ముందు ఇంతవరకు ఎవరికైనా డౌట్స్ ఉన్నాయా? టిల్ నౌ ఎనీ డౌట్స్ దిస్, ఐ మీన్ స్ట్రక్చర్ ఎవరికైనా డౌట్స్ ఉన్నాయా? స్ట్రక్చర్ ఎవరు డౌట్స్ లేవు కదా అన్న. ఓకే, సో ఇప్పుడు మనం ఏం చేద్దామంటే ఇదంతా తుడిపేసి మళ్ళీ ఒకసారి బొమ్మ నీట్గా, ఐ మీన్ ఒకసారి మిగిలిన పార్ట్స్ కూడా చెప్పుకుందాం. మనకి ఈ పార్ట్స్ అన్ని వద్దు ఇప్పుడు, ఈ పార్ట్స్ అన్ని అయిపోయింది పని మనకి, దీంతో అయిపోయింది పని. సో ఇవన్నీ రబ్ చేసి విల్ ట్రై టు అండర్స్టాండ్ దిస్ రిమైనింగ్ పార్ట్స్, రిమైనింగ్ పార్ట్ అర్థం చేసుకుందాం ఇప్పుడు మనం. ఓకే, సో యా, ఇది మెడులరీ పిరమిడ్ కదా నాన్న, ఇది దిస్ పిరమిడ్ షేప్. ఇది పిరమిడ్ చెప్పాను మీకు నేను, మెడులరీ పిరమిడ్. ఇది డిఫరెన్స్, ఐ మీన్ దట్ ఈస్ ద లైన్ విచ్ ఇస్ షోయింగ్ దిస్ ఈస్ కార్టెక్స్ రీజన్, ఇది మెడుల్లా రీజన్. ఓకే, సో ఇప్పుడు మనం చెప్పుకోవాల్సిన పాయింట్ ఏంటంటే మన నెఫ్రాన్స్ టూ టైప్స్ ఉంటాయన్న. మన కిడ్నీస్లో నెఫ్రాన్స్ 1 మిలియన్ చెప్పుకున్నాం కరెక్టే, వీ హావ్ 1 మిలియన్ నెఫ్రాన్స్ ఇన్ బో, ఐ మీన్ ఈచ్ కిడ్నీ టోటల్ 2 మిలియన్ నెఫ్రాన్స్ ఉంటాయి. కానీ నెఫ్రాన్స్ ఆర్ ఆఫ్ టూ టైప్స్ ఉంటాయి. ఏది అంటే వన్ టైప్ ఆఫ్ నెఫ్రాన్స్ ఆర్ కాల్డ్ యాజ్ కార్టికల్ నెఫ్రాన్స్, కార్టికల్ నెఫ్రాన్స్. సో ఐ రైట్ హియర్ నెఫ్రాన్స్ are actually two types. What are they? One is called as cortical nephron, other one is called as juxtamedullary nephron. So aniki aa perlone kanipistadu anna, cortical nephron ante artham endi? Almost the part of nephrons will be in the cortex region, medulla lo konche untadi ante idi kaadu, this is medullary actually.
సో కార్టికల్ రెఫరెన్స్ ఎలా ఉంటుంది తెలుసా? ఐ విల్ డ్రా ద స్మాల్ ఎగ్జాంపుల్ హియర్, ఇక్కడ వేస్తా చూడండి, ఇంకోటి వేస్తా చిన్నది ఇక్కడ. సో అజ్యూమ్ దిస్ వన్ మోర్ నెఫ్రాన్, దీని యొక్క పిసిటీ మామూలుగా పిసిటీ అవన్నీ ఇక్కడే ఉంటాయి, నో ప్రాబ్లమ్ విత్ పిసిటీస్, ఓకే. బట్ లూప్ ఆఫ్ ఎర్లీ చిన్నది ఉంటుంది దీనికి, అసలు మెడిలాలోకి రాదు, లూప్ ఆఫ్ ఎర్లీ చిన్నది ఉంటుంది. సో హియర్ వీ హ్యావ్ ద డిసిటీ అండ్ విల్ హ్యావ్ ద కలెక్టింగ్ డక్ట్, అది మా చెప్తా పార్ట్ మీకు చెప్తాను. సో దిస్ ఈస్ కార్టికల్ నెఫ్రాన్, ఇది కార్టికల్ నెఫ్రాన్. అంటే అర్థమైంది, ఆల్మోస్ట్ ఆల్ ద పార్ట్ ఆఫ్ నెఫ్రాన్ విల్ బి ఇన్ ద కార్టికల్ రీజన్, ఏదో కొంచెం మిడిల్లోకి వస్తారు, వెరీ లిటిల్ విల్ బి కమింగ్ ఇన్ టు మిడిల్. వై? బికాస్ ఇట్స్ లూప్ ఆఫ్ ఎన్లీ స్మాల్. కార్టికల్ నెఫ్రాన్స్ లూప్ ఆఫ్ ఎన్లీ స్పాట్ నానా వెరీ స్మాల్, చాలా చిన్నది ఉంటుంది, వెరీ స్మాల్, ఓకే. బట్ ఇఫ్ యూ అబ్జర్వ్ దిస్ వన్ దిస్ వెరీ లాంగ్, దిస్ లాంగ్ లూప్ ఆఫ్ ఎన్లీ. సో ఇది ఏ నెఫ్రాన్? దిస్ ఈస్ మిడిల్లరీ నెఫ్రాన్, జెక్స్ట్రా మిడిల్లరీ నెఫ్రాన్, జెక్స్ట్రా మిడిల్లరీ నెఫ్రాన్. సో మీకు డౌట్ రావచ్చు, సార్ జెక్స్ట్రా అంటే అర్థమేంటి సార్? జెక్స్ట్రా అంటే అలాంగ్ సైడ్, పక్కనే ఉందని అర్థం. జెక్స్ట్రా మిడిల్లరీ అంటే మెడుల్లా పక్కనుంది ఎక్కువగా, మెడుల్లా సైడ్ ఎక్కువ ఉంది. లూప్ ఆఫ్ ఎన్లీ ఇస్ ద మెయిన్ పార్ట్ నాన్న, యాక్చువల్ చెప్పాలంటే. సో ఇట్ ఈస్ ప్రెజెంట్ నియర్ ద మెడుల్లా మోర్, కాబట్టి ఇట్ ఈస్ కాల్డ్ యాజ్ జెక్స్ట్రా మిడిల్లరీ నెఫ్రాన్. బట్ ఇక్కడ ఇట్ ఈస్ ప్రెజెంట్ మోర్ నియర్ ద కార్టెక్స్, కాబట్టి జస్ట్ కార్టికల్ నెఫ్రాన్ అని చెప్పేశారు, కార్టికల్ నెఫ్రాన్స్ అని చెప్పారు. సో ఇన్ అవర్ బాడీ 85% ఇవే ఉంటాయి నాన్న, 85% ఇవి ఉంటాయి, ఓన్లీ 15% ఇవి ఉంటాయి, ఓన్లీ 15% ఈ నెఫ్రాన్స్ ఉంటాయి. బికాస్ ఎప్పుడైతే నీకు ఎక్కువ వాటర్ కావాలో, వెన్ యూ రిక్వైర్ లాట్స్ ఆఫ్ వాటర్, ఆ టైంలో ఇవి యాక్టివేట్ అవుతాయి. మామూలుగా ఇవి ఉంటాయి ఎక్కువ వర్కింగ్, దీస్ ఆర్ వర్కింగ్ మోర్, బట్ దిస్ విల్ బి వర్కింగ్ వెన్ యూ నీడ్ మోర్ వాటర్. సో ఇక్కడ వాటర్ అబ్జార్ప్షన్ ఎక్కువ పాయింట్ అని. ఇక్కడ జెక్స్ట్రా మిడిల్లరీ నెఫ్రాన్స్ ఆర్ ద మెయిన్ పార్ట్స్ విచ్ హెల్ప్స్ ఇన్ వాటర్ అబ్జార్ప్షన్ మెయిన్ గా. ఇది వేస్ట్ రిమూవ్ చేస్తుంది కాదన్న, కానీ వాటర్ అబ్జార్ప్షన్ తక్కువ, దీనికి లూప్ ఆఫ్ ఎన్లీ చిన్నది కదా అన్న, ఇక్కడ లూప్ ఆఫ్ ఎన్లీ చిన్నది కాబట్టి వాటర్ అబ్జార్ప్షన్ కూడా తక్కువే ఉంటుంది. లూప్ ఆఫ్ ఎన్లీ పెద్దది కాబట్టి వాటర్ అబ్జార్ప్షన్ ఎక్కువ ఉంటుంది. సో నీకు ఎప్పుడైతే వాటర్ అవసరమో, హూ ఈజ్ మోర్ యాక్టివ్? జెక్స్ట్రా మిడిల్లరీ, ఓకేనా? ఎప్పుడైతే నీకు వాటర్ అవసరం లేదో, దిస్ ఈజ్ మోర్ యాక్టివ్, ఓకే. సో నా ఇది ఒక టైప్స్ ఆఫ్ నెఫ్రాన్ అన్న, టూ టైప్స్ ఆఫ్ నెఫ్రాన్స్, ఏవి? కార్టికల్ నెఫ్రాన్స్, జెక్స్ట్రా మిడిల్లరీ నెఫ్రాన్స్. ఇప్పుడు అసలు ఎండింగ్ ఏంటి సార్? ఎండింగ్ వాట్ ఇస్ ద ఎండింగ్ ఆఫ్ దిస్ నెఫ్రాన్స్? మనం నేను ఐ సెట్ అప్ టు డిసిటీ ఓన్లీ, బట్ దాని తర్వాత చెప్పలా మీకు నేను. సో నా అబ్జర్వ్ హియర్, డిసిటీ విల్ ఓపెన్ ఇన్ టు ఎ లాంగ్ ట్యూబ్ ఇన్ టు విచ్ సెవరల్ డిసిటీస్ విల్ ఓపెన్, ఆ పక్క నుంచి ఈ పక్క నుంచి అన్ని పక్కల నుంచి డిసిటీస్ ఓపెన్ అవుతాయి నాన్న. ఐ మీన్ మిగతా నెఫ్రాన్స్ ఉంటాయి కదరా, మిగతా నెఫ్రాన్స్ ఉంటాయి కదా, ఆ నెఫ్రాన్స్ ది డిసిటీస్ ఓపెన్ ఇన్ టు ఎ లాంగ్ ట్యూబ్ కాల్డ్ యాజ్ కలెక్టింగ్ డక్ట్. ఏమంటాం దీన్ని? కలెక్టింగ్ డక్ట్ అంటాం. సో కలెక్టింగ్ డక్ట్ ఈజ్ ఎ కామన్ డక్ట్ ఫర్ ఓపెనింగ్ ఆఫ్ ఆల్ ద డిసిటీస్. ఆ చుట్టుపక్కల ఈ మిడిలరీ పిరమిడ్ లో ఉండే అన్ని నెఫ్రాన్స్, ఆల్ ద నెఫ్రాన్స్ ఆఫ్ దిస్ మిడిలరీ పిరమిడ్ డిసిటీస్ విల్ ఓపెన్ ఇన్ టు ద కలెక్టింగ్ డక్ట్. ఓకే, కలెక్టింగ్ డక్ట్ వచ్చింది. ద కలెక్టింగ్ డక్ట్స్ విల్ అగైన్ కంబైన్, దేల్ ఆల్ కంబైన్, దేల్ ఆల్ కంబైన్ టు ఫార్మ్ వన్ కామన్ డక్ట్. సో ఐఎమ్ రైటింగ్ హియర్ వన్ కామన్ డక్ట్ కాల్డ్ యాజ్ డక్ట్ ఆఫ్ బెలిని. బర్టీని కాదురా, బర్టీని వచ్చి కాలమ్స్, ఇది డక్ట్ ఆఫ్ బెలిని, ఓకేనా? సో ఇది ఇది కలెక్టింగ్ డక్ట్ టూ, ఇది కలెక్టింగ్ డక్ట్ త్రీ అనుకోండి, ఇది వన్ టూ త్రీ. సో ఒక మూడు నాలుగు కలెక్టింగ్ డక్ట్స్ కలిసి ఏమైంది? ఒక డక్ట్ ఆఫ్ బెలిని ఫామ్ చేసింది. ఇప్పుడు డక్ట్స్ ఆఫ్ బెలిని అన్ని కూడా దే విల్ కమ్ అండ్ ఓపెన్ హియర్ అట్ ద బేస్ ఆఫ్ దిస్ పిరమిడ్, పాయింటెడ్ ఎండ్ ఆఫ్ దిస్ పిరమిడ్, విచ్ ఇస్ కాల్డ్ యాజ్ ప్యాపిల్లే. సో ఇక్కడికి వచ్చి ఓపెన్ అవుతాయి నాన్న ఇవన్నీ కూడా. సో దీన్ని ఏమంటామంటే రీనల్ ప్యాపిల్లే అంటాము, రీనల్ ప్యాపిల్లే. నో, రీనల్ ప్యాపిల్లే విల్ ఓపెన్ ఇన్ టు వాట్? మైనర్ క్యాలిక్స్. రీనల్ ప్యాపిల్లే ఓపెన్స్ ఇన్ టు మైనర్ క్యాలిక్స్, మిగతా మీకు తెలుసు. మైనర్ క్యాలిక్స్ ఓపెన్స్ ఇన్ టు మేజర్ క్యాలిక్స్, మేజర్ క్యాలిక్స్ ఓపెన్స్ ఇన్ టు పెల్విస్, పెల్విస్ ఓపెన్స్ ఇన్ టు యురేటర్. నేను చెప్పిన గుర్తుంది ఆ కిడ్నీ పార్ట్, ఓకేనా? సో ఇప్పుడు చూడండి అన్న ఒకసారి బాగా, ఇది ఇంపార్టెంట్, ఇది ఎందుకంటే సీక్వెన్స్ చాలా ఇంపార్టెంట్. సో మనకి బౌమన్స్ క్యాప్సూల్, పిసిటీ, లూప్ ఆఫ్ ఎన్లీ, డిసిటీ, ఓకే. సో డిసిటీస్ ఫ్రమ్ ఆల్ ద నెఫ్రాన్స్ విల్ జాయిన్ ఇన్ టు ఎ లాంగ్ ట్యూబ్ కాల్డ్ యాజ్ కలెక్టింగ్ డక్ట్. ఒక కలెక్టింగ్ డక్ట్ లో జాయిన్ అవుతాయి అన్ని కూడా. నౌ దిస్ కలెక్టింగ్ డక్ట్స్ విల్ అగైన్ జాయిన్ టు ఫార్మ్
డక్ట్ ఆఫ్ బెలినీ. డక్ట్ ఆఫ్ బెలినీ, ఆల్ డక్ట్ ఆఫ్ బెలినీస్ విల్ ఓపెన్ ఇంటూ రీనల్ ప్యాపిల్లే, రీనల్ ప్యాపిల్లే ఇంటూ క్యాలిక్స్, రీనల్ ప్యాపిల్లే ఓపెన్స్ ఇంటూ ద బేస్ కాల్డ్ యాజ్ క్యాలిక్స్ విచ్ ఇస్ మైనర్ క్యాలిక్స్. దిస్ ఇస్ వాట్ నానా, మైనర్ క్యాలిక్స్. మైనర్ క్యాలిక్స్ ఓపెన్స్ ఇంటూ మేజర్ క్యాలిక్స్. సో ఐ రైట్ హియర్ ఆరో మార్క్. మైనర్ క్యాలిక్స్ ఓపెన్స్ ఇంటూ మేజర్ క్యాలిక్స్. మేజర్ క్యాలిక్స్ ఓపెన్స్ ఇంటూ పెల్విస్. పెల్విస్ ఓపెన్స్ ఇంటూ యురేటర్. యురేటర్ టు యూరినరీ బ్లాడర్. యూరినరీ బ్లాడర్ టు యురేత్ర. సో యూరిన్ బయటకు వెళ్ళిపోతుంది. అర్థమైందా? సో ఇక్కడ యూరిన్ ఫామ్ అయ్యి, యూరిన్ హ్యాస్ బిన్ ఫార్మ్డ్ హియర్. దే కమ్ టు కలెక్టింగ్ డక్ట్. కలెక్టింగ్ డక్ట్ డక్ట్ ఆఫ్ బెలినీ, రీనల్ ప్యాపిల్లే, మైనర్ క్యాలిక్స్, మేజర్ క్యాలిక్స్, పెల్విస్, యురేటర్, యూరినరీ బ్లాడర్, యురేత్ర, అవుట్ సైడ్. సో ఇది జరిగే ప్రాసెస్ అనమాట. అండ్ దీస్ ద యాక్చువల్ స్ట్రక్చర్ ఆఫ్ నెఫ్రాన్. ఇప్పుడు ఇంకో పాయింట్ ఏంటంటే, ఐ మీన్ వీల్ కన్క్లూడ్ ఇట్ హియర్. ఇంకో పాయింట్, మెయిన్ పాయింట్ ఏంటంటే, ఇక్కడ డిఫరెంట్ ఆర్టిల్ ఏమైతే మీకు చెప్పాలి నేను. ఐ హావ్ నాట్ సెడ్ వాట్ హ్యాపన్స్ డిఫరెంట్ ఆర్టిల్. అలాగే గాల్లో ఉంది, అవునా? రీనల్ ఆర్టరీ వచ్చింది, గ్లోమెరులస్ ఫామ్ చేసింది, మళ్ళీ డిఫరెంట్ ఫామ్ అయింది. డిఫరెంట్ ఏమైతే మీకు చెప్పాలి నేను, అది ఇప్పుడు చెప్పుకోవాలి మనం. ఫస్ట్ ఆఫ్ ఆల్ ఇంతవరకు అందరికి అర్థమైంటే ఐ విల్ డిస్కస్ దట్ డిఫరెంట్ ఆర్టిల్ పార్ట్. ఇంతవరకు అందరికి అర్థమైందా? ఓకే. సో ఇక్కడ స్క్రీన్ షాట్ కాల్ తీసి పెట్టేసుకోండి, విల్ గో త్రూ దట్ పార్ట్ నౌ. ఇప్పుడు వాట్ హ్యాపన్స్ డిఫరెంట్ ఆర్టిల్ విల్ డిస్కస్. నాన్న డిఫరెంట్కి ఏమవుతుందో డిస్కస్ చేద్దాం ఇప్పుడు మనం. డిఫరెంట్ ఆర్టిల్కి ఏమవుతుందో విల్ డిస్కస్ దట్ పార్ట్ వన్ బై వన్. సో డక్ట్ ఆఫ్ బెలినీలు ఇవంతా మనకు అర్థమైంది కాబట్టి ఇవి తీసేద్దాము. ఇవి మనకు వద్దు ఇంకా, ఇవి తీసేద్దాం. సో నౌ వాట్ విల్ డూ ఇస్ విల్ ట్రై టు డిస్కస్ వాట్ హ్యాపన్స్ దట్ డిఫరెంట్ ఆర్టిల్. దిస్ డిఫరెంట్ ఆర్టిల్ విల్ అగెయిన్ సబ్ డివైడ్ ఇన్ టు సెవరల్ క్యాపిలరీస్. డిఫరెంట్ ఆర్టిల్ ఏం చేస్తుంది అంటే మళ్ళా క్యాపిలరీస్ ఫామ్ చేస్తుంది. కలెక్టింగ్ డక్ట్ కాదు, కలెక్టింగ్ డక్ట్ కాదు, నాట్ కలెక్టింగ్ డక్ట్, నాట్ కలెక్టింగ్ డక్ట్. పైన ఇప్పుడు ఫర్ ఎగ్జాంపుల్ థింక్ దట్ దిస్ ఈస్ పిసిటి డిసిటి అనుకోండి. ఇలా పైన ఒక వెబ్ లాగా ఫామ్ చేస్తుంది అనమాట. పైన బ్లడ్ వెజల్స్ తిరుగుతాయి. సో బ్లడ్ వెజల్స్ విల్ ఫామ్ ఎ నెట్వర్క్, నెట్వర్క్ అరౌండ్ దిస్ పిసిటి అండ్ డిసిటి ఫస్ట్. సో పిసిటికి డిసిటికి ఆ పక్క ఈ పక్క ఏం చేస్తాయంటే ఒక నెట్వర్క్ ఫామ్ చేస్తాయి. అలాగే దే విల్ ఆల్సో ఫామ్ ఎ నెట్వర్క్ అరౌండ్ ద లూప్ ఆఫ్ ఎన్లీ. సో దిస్ నెట్వర్క్ ఆఫ్ క్యాపిలరీస్ ఫార్మ్డ్ బై ద ఎనీవే బ్లడ్ వెజల్ మెటనే తీసుకోవచ్చు, ఏం కాదు. సో ఈ నెట్వర్క్ ఆఫ్ క్యాపిలరీస్ ఫార్మ్డ్ బై ద డిఫరెంట్ ఆర్టీరియోల్, దిస్ ఈస్ కాల్డ్ యాజ్ పిటిఎన్, ఆర్ వీ కెన్ సే పిసిఎన్ కూడా చెప్పుకోవచ్చు, పిసిఎన్ అని కూడా రాసుకోవచ్చు. పిటిఎన్ అంటే అర్థమైంది పెరిటిబ్యులార్ నెట్వర్క్. ఓకేనా? ఇప్పుడు పాయింట్ ఏంది, పెరి అంటే అర్థమైంది అరౌండ్, చుట్టూతల, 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 ఎవరు చుట్టూతల, టిబ్యులార్ అంటే రీనల్ టిబ్యూల్ చుట్టూతల, అరౌండ్ రీనల్ టిబ్యూల్ నెట్వర్క్. ఓకేనా? ఆర్ వీ కెన్ ఆల్సో కాల్ ఇట్ యాజ్ పిటిసి, ఐఎమ్ సారీ నాట్ పిటిఎన్, పిటిసి పిసిఎన్ పెరి క్యాపిలరీ నెట్వర్క్ అని రాసుకుందాం. పిసిఎన్ అదే పెరిటిబ్యులార్ క్యాపిలరీ నెట్వర్క్, పెరిటిబ్యులార్ క్యాపిలరీస్ ఎన్ కూడా తీసేచ్చేం కాదు, పిటిసి పెరిటిబ్యులార్ క్యాపిలరీస్ అంటే అర్థమైంది పెరి అంటే మళ్ళీ అరౌండే, టిబ్యులార్ అంటే టిబ్యులారే, క్యాపిలరీస్ అంటే క్యాపిలరీస్, అక్కడే పేర్లోనే మొత్తం అక్కడే ఉందన్న, నేమ్ ఉంటే ఉన్నట్టే. ఇక్కడ మెయిన్ పాయింట్ ఏంటంటే దెర్ ఈస్ టూ బ్లడ్ వెజల్స్ ఆర్ టూ క్యాపిలరీస్ ఐ షుడ్ సే, దెర్ ఈస్ టూ క్యాపిలరీస్ విచ్ రన్స్ ప్యారలల్ టు ద లూప్ ఆఫ్ ఎన్లీ. లూప్ ఆఫ్ ఎన్లీకి ప్యారలల్గా ద లింప్స్ ఆఫ్ ద లూప్ ఆఫ్ ఎన్లీ. సో దీస్ డిసెండింగ్ లింప్, దీస్ అసెండింగ్ లింప్ కదా నాన్న. సో డిసెండింగ్ లింప్కి అసెండింగ్ లింప్కి ప్యారలల్గా, ప్యారలల్ టు డిసెండింగ్ లింప్ అండ్ అసెండింగ్ లింప్ వీ హ్యావ్ టూ బ్లడ్ వెజల్స్ ఆర్ టూ బ్లడ్ క్యాపిలరీస్. దిస్ ప్యారలల్ నెట్వర్క్ ఆఫ్ బ్లడ్ క్యాపిలరీస్ అరౌండ్ ద లింప్స్ ఆఫ్ ద హెన్లీస్ లూప్ ఇట్ ఈస్ కాల్డ్ యాజ్ వ్యాసా రెక్టా. దీని ఏమంటామంటే వ్యాసా రెక్టా అంటాం. సో దిస్ ఈస్ కాల్డ్ యాజ్ వ్యాసా రెక్టా. సో వ్యాసరెక్ట అంటే అర్థమైంది ప్యారలల్
ఓకే, ఎ క్యాపిలరీ నెట్వర్క్ రన్నింగ్ ప్యారలల్ టు ద లింబ్స్ ఆఫ్ హెన్లీస్ లూప్. నా ఇట్ మే బి డిసెండింగ్ లింబ్ ఆర్ అసెండింగ్ లింబ్ నా టెక్స్ట్ బుక్ లో ఇచ్చా నాకు తెలియదు కానీ, బట్ యాక్చువల్ గా అయితే వి షుడ్ థింక్ ఆఫ్ బోత్. ఇట్ రన్స్ ప్యారలల్ టు బోత్ నాన్న, ఇట్ రన్స్ ప్యారలల్ టు డిసెండింగ్ లింబ్ అండ్ అసెండింగ్ లింబ్. సో లింబ్స్ ఆఫ్ ద హెన్లీస్ లూప్ కి ప్యారలల్ గా వెళ్ళే ఈ పార్ట్ ఏమంటాం అంటే వ్యాసరెక్ట అంటాం. సో వ్యాసరెక్ట విల్ బి మాక్సిమం ఇన్ విచ్ రీజన్ నాన్న? ఇన్ ద మెడులర్ రీజన్. ఇది ఇది పీటిఎన్ నాన్న, పైన పీటిఎన్, ఇది కూడా పీటిఎన్ఏ కానీ పీటిఎన్ లో స్పెషల్ పార్ట్ ఇది. సో బేసిక్ గా పీటిఎన్ ఎక్కువగా కార్టికల్ రీజన్ లో ఉంటుంది అన్న, అరౌండ్ ద పిసిడి డిసిటి విల్ హ్యావ్ ద పెరిట్యూబులర్ నెట్వర్క్ ఆర్ పెరికాపిలరీ నెట్వర్క్. బట్ వెన్ యూ కమ్ డౌన్ టు ద మిడిల్ రీజన్ వాట్ హ్యాపన్స్, దట్ నెట్వర్క్ విల్ ఫార్మ్ ఎ ప్యారలల్ లైన్, ఇట్ ఫార్మ్ ఎ ప్యారలల్ వాట్ యూ కెన్ సే క్యాపిలరీస్ అరౌండ్ దిస్ పిసిటి అండ్ డిసిటి. దిట్ ఈస్ వెరీ ఇంపార్టెంట్ ఫార్ ద మెయింటెనెన్స్ ఆఫ్ ద బ్లడ్స్ ఆస్మాటిక్ బ్యాలెన్స్ నాన్న. ఆస్మో రెగ్యులేషన్ కోసం చాలా ఇంపార్టెంట్ ఇది, అది మీకు మళ్ళీ ఫ్యూచర్ లో వస్తుంది. ఐ మీన్ వెన్ యూ డిస్కస్ ద యూరిన్ ఫార్మేషన్ మీకు అర్థమవుతుంది. బట్ బాగా గుర్తు వ్యాసరక్ట చాలా ఇంపార్టెంట్ మనకి, చాలా ఇంపార్టెంట్. సో వ్యాసరక్ట ఎక్కువ ఎక్కడ ఉంటుంది? మెడులరీ పార్ట్ లో ఉంటుంది. ఇప్పుడు మీరు గెస్ చేసి చెప్పండి నాకు, వ్యాసరక్ట ఈజ్ హైలీ సీన్ ఇన్ విచ్ టైప్ ఆఫ్ నెఫ్రాన్స్? వ్యాసరక్ట విల్ బి సీన్ వెరీ వెల్ ఆర్ వెల్ డెవలప్డ్ ఇన్ విచ్ టైప్ ఆఫ్ నెఫ్రాన్స్? కార్టికల్ మెడులరియా, జక్స్టా మెడులరియా, ఏ నెఫ్రాన్స్ లో ఎక్కువ ఉంటుంది? జక్స్టా మెడులరీ నెఫ్రాన్స్, ఎందుకంటే దే హావ్ మోర్ లూప్ ఆఫ్ ఎన్లీ. లూప్ ఆఫ్ ఎన్లీ ఉంటేనే కదా వ్యాసరక్త ఉంటుంది నీకు, ఇక్కడ లూప్ ఆఫ్ ఎన్లీ తక్కువ ఉంది. సో ఇఫ్ యూ కేర్ ఫర్ దిస్ కార్టికల్ నెఫ్రాన్స్, కార్టికల్ నెఫ్రాన్స్ లో యూ విల్ నాట్ హ్యావ్ వ్యాసరక్త. వ్యాసరక్త ఉన్నా కూడా రెడ్యూస్ ఉంటుంది అన్న, ఇట్ విల్ బి రెడ్యూస్డ్ ఆర్ ఆబ్సెంట్ దేంట్లో, కార్టికల్ లో. బికాస్ యూ కెన్ సీ దిస్, వి కాంట్ హ్యావ్ ఎనీ లూప్ ఆఫ్ ఎన్లీ ఇన్ ద కార్టికల్ నెఫ్రాన్స్. లూప్ ఆఫ్ ఎన్లీ ఇస్ వెరీ స్మాల్, చిన్నదిగా ఉంటుంది. మరి ఆ చిన్న లూప్ ఆఫ్ ఎన్లీకి మళ్ళీ వ్యాసరక్త ఎందుకు? ఉన్నా కూడా ఎంత ఉంటుంది? రెడ్యూస్డ్ ఉంటుంది, ఓకేనా? లేదా పూర్తిగా ఉండదు కార్టికల్ నెఫ్రాన్స్ లో, బట్ హియర్ ఇట్ ఈస్ ప్రెసెంట్. దిస్ వ్యాసరక్త ఇస్ వెరీ ఇంపార్టెంట్ యాజ్ హావ్ సెడ్ ఫర్ ద మెయింటెనెన్స్ ఆఫ్ ద ఆస్మా రెగ్యులేషన్ అన్న. ఆస్మాటిక్ బ్యాలెన్స్ కి చాలా ఇంపార్టెంట్ ఇది, అది మనకు ఫ్యూచర్ లో వస్తుంది. వెన్ యూ డిస్కస్ ద యూరిన్ ఫార్మేషన్ విల్ సీ దట్ పార్ట్ రా. బట్ జస్ట్ రిమెంబర్ దిస్ వ్యాసరక్త ఇస్ వెరీ ఇంపార్టెంట్ ఫర్ ద ఆస్మాటిక్ బ్యాలెన్స్ మెయింటెనెన్స్, రైట్? సో దీస్ ఆర్ ద టైప్స్ ఆఫ్ నెఫ్రాన్స్, కార్టికల్ నెఫ్రాన్స్, జెక్స్టా మిడిలరీ నెఫ్రాన్స్, ద అఫరంట్ ఆర్టీరియోల్, గ్లామెరులస్ ఎఫరెంట్ ఆర్టీరియోల్ అండ్ వన్ థింగ్ దిస్ వ్యాసరక్త ఆర్ ఫినిషింగ్ ఆఫ్ దిస్ వ్యాసరక్త వెన్యూల్స్ విల్ స్టార్ట్. ఏం స్టార్ట్ అవుతాయి? వెన్యూల్స్ విల్ కమ్ అవుట్ యాజ్ రీనల్ వెయిన్. దట్స్ వై ఐ సెడ్ మీకు గుర్తుంటే ఆర్టరీస్ విల్ గో ఇన్, వీన్స్ విల్ కమ్అట్ అని చెప్పా, గుర్తుందా? ఆర్టరీస్ విల్ గో ఇన్ టు ద కిడ్నీ, వీన్స్ విల్ కమ్ అవుట్ ఆఫ్ ద కిడ్నీ. ఇప్పుడు అర్థమైందా నాన్న? సో బ్లడ్ ఫ్లో ఎలా ఉంటుంది నీకు? బ్లడ్ ఫ్లో స్టార్ట్స్ ఫ్రమ్ రీనల్ ఆర్టరీ, అఫరెంట్ ఆర్టీరియోల్, గ్లామెరులస్, ఎఫరెంట్ ఆర్టీరియోల్, పెరిట్యూబులర్ నెట్వర్క్, వ్యాసరక్త, వెన్యూల్స్, రీనల్ వీన్. నీకు బ్లడ్ బయట రాదు కదా, గుర్తుందా? క్లోజ్ సర్క్యులేషన్ అర్థమైంది. బ్లడ్ విల్ నాట్ కమ్అట్ ఆఫ్ బ్లడ్ వెజల్స్. బ్లడ్ బయట రాదు, బ్లడ్ లో కాంపోనెంట్స్ బయట వస్తాయి. సో నెఫ్రాన్ లోకి ఏమొస్తుంది సార్? మరి బ్లడ్ ఏమో వచ్చి దారి చూసుకొని పోతా ఉంది బ్లడ్, ఇట్ ఈస్ కమింగ్ అండ్ గోయింగ్. మరి వేర్ డస్ ద ప్యూరిఫికేషన్ హ్యాపెన్స్? ఇన్సైడ్ దిస్ నెఫ్రాన్ ఇట్ హ్యాపెన్స్, అండ్ ఇట్ హ్యాపెన్స్ ఓన్లీ విత్ ద కాంపోనెంట్స్ ఆఫ్ బ్లడ్, నాట్ టోటల్ బ్లడ్. టోటల్ బ్లడ్ కాదు, కాంపోనెంట్స్ ఆఫ్ బ్లడ్ లో మాత్రం ప్యూరిఫికేషన్ జరుగుతుంది. బికాస్ అక్కడే ఉంటాయన్ని వేస్ట్ అంతా కూడా, ప్లాస్మాలో ఉంటుంది వేస్ట్ అంతా కూడా. సో దిస్ ఈస్ ద ప్రాపర్ ఎక్స్ప్లెయిన్డ్ స్ట్రక్చర్ ఆఫ్ ద నెఫ్రాన్, ఆర్ వీ కెన్ సే యూరినిఫెరస్ టిబ్యూల్స్. ఓకే, సో ఇంతవరకు ఎవరికైనా డౌట్స్ ఉంటే యూ కెన్ ఆస్క్ మీ నాన్న. యాక్చువల్ ఐ థాట్ ఆఫ్ సేయింగ్ మోర్ థింగ్స్, బట్ ఎనీవే విల్ కన్క్లూడ్ హియర్ ఈ రోజుకి. బికాస్ యూరిన్ ఫార్మేషన్ స్టార్ట్ చేస్తే మళ్ళీ మాల్ఫీజియన్ బాడీలో ఏముంటుంది చూద్దాం మనం. వాట్ ఈస్ ప్రజెంట్ ఇన్ ద మాల్ఫీజియన్ బాడీ విల్ సీ. అది చెప్తా, అది తొందరపడుతుంది, ఎందుకంటే నేను ముందే చెప్పాను అనుకో నీకు, నీకు అర్థం కాదు.
పార్ట్ పార్ట్ గా చెప్పుకుంటూ వస్తే నీకు అది స్టెప్ స్టెప్ గా ఈజీగా ఉంటుంది. ఇప్పుడే నీకు చెప్పేసాను అనుకో పార్ట్, నీకు మళ్ళీ కన్ఫ్యూజన్ వచ్చేస్తుంది. సో డోంట్ థింక్ ఆఫ్ ఇట్ రైట్ నౌ, స్టెప్ బై స్టెప్ వెళ్దాం మనం. విల్ గో స్టెప్ బై స్టెప్. ఓకే సరే. సో నౌ విల్ సి దిస్ మాల్ఫీజియన్ బాడీ. మాల్ఫీజియన్ బాడీ మీన్స్ వాట్? విల్ హ్యావ్ ఎ బౌమన్స్ క్యాప్సూల్. విల్ హ్యావ్ అ దిస్ ఇస్ బౌమన్స్ క్యాప్సూల్. ఓకే సో దిస్ బౌమన్స్ క్యాప్సూల్. విల్ హ్యావ్ బౌమన్స్ క్యాప్సూల్ అండ్ వీ హ్యావ్ దిస్ అఫరెంట్ ఆర్టీరియోల్. అఫరెంట్ ఆర్టీరియోల్ ఫార్మింగ్ గ్లామెరులస్, గ్లామెరులస్ కమింగ్ అవుట్ యాజ్ ఇఫరెంట్. సో హియర్ వీ హ్యావ్ టు అండర్స్టాండ్ దాట్ ఫర్ ద ఎక్స్చేంజ్ ఆఫ్ సబ్స్టెన్సెస్ ఫ్రమ్ ద బ్లడ్ ఇన్ టు ద బౌమన్స్ క్యాప్సూల్ ఇట్ హ్యాస్ టు పాస్ ఎ త్రీ మెంబ్రెయిన్ లేయర్ లైక్ లంగ్స్. మీకు లంగ్స్ గుర్తున్నా? ఎయిర్ పాస్ అయ్యేటప్పుడు వీ షెడ్ వి డిస్కస్ దట్ ఇట్ హ్యాస్ టు పాస్ త్రీ లేయర్స్. వాట్ ఇస్ ద ఫస్ట్ లేయర్ ఇఫ్ యూ అబ్జర్వ్? సో దిస్ ఇస్ క్యాపిలరీస్. కాబట్టి ఇన్ దిస్ క్యాపిలరీస్ విల్ హ్యావ్ ఎండోథీలియం. ఎండోథీలియం సెల్స్ ఉంటాయి, అవునా? సో ఫస్ట్ లేయర్ ఇస్ ఎండోథీలియం సెల్స్. నౌ యు నో ఆల్ నో ఎండోథీలియం సెల్స్ ఇస్ మేడ్ అప్ ఆఫ్ విచ్ ఎపిథీలియం? సింపుల్ స్క్వామస్ ఎపిథీలియం. ఎండోథీలియం అంటే ఆబ్వియస్ గా విల్ హ్యావ్ సింపుల్ స్క్వామస్ ఎపిథీలియం. నౌ బిట్వీన్ దిస్ ఐ మీన్ బిలో దిస్ ఎండోథీలియం విల్ హ్యావ్ ద బేస్మెంట్ మెంబ్రేన్. ఖచ్చితంగా నీకేముంటుంది ఇక్కడ? విల్ హ్యావ్ ద బేస్మెంట్ మెంబ్రేన్. అలాగే ఇఫ్ యూ అబ్జర్వ్ దిస్ బౌమన్స్ క్యాప్సూల్ ద ఇన్నర్ లేయర్ ఆఫ్ బౌమన్స్ క్యాప్సూల్ మేడప్ ఆఫ్ సెవరల్ స్మాల్ సెల్స్. ఇట్ ఈస్ ఆల్ సింపుల్ స్క్వామస్ ఎపిథీలియం. ఇట్ ఈస్ మేడప్ ఆఫ్ సెవరల్ స్మాల్ సెల్స్. కెన్ యూన్ గెస్ వాట్ ఆర్ దీస్ సెల్స్? ఇందుకు చెప్పుకున్నా మనం పేరు, దాని సెల్స్ పేరు. వాట్ యు కాల్ దీస్ సెల్స్? పోడోసైట్స్. పోడోసైట్స్. సో ఇట్ ఈస్ ఆల్సో యాక్చువల్లీ దీస్ ఆర్ ఆల్సో సెల్స్ ఆఫ్ ఎన్ ఎపిథీలియం కాల్డ్ అ సింపుల్ స్క్వామస్ ఎపిథీలియం. సింపుల్ స్క్వామస్ ఎపిథీలియం. నౌ ఇది ఎపిథీలియం ఖచ్చితంగా నీకు ఏమవుతుంది? ఇక్కడ కూడా మనకి ఏం కావాలి? బేస్ మెంబ్రేన్ కావాలి. సో వీల్ హ్యావ్ ఎపిథీలియం ఆఫ్ దిస్ వన్ ఆల్సో, పోడోసైట్స్ ఆల్సో. సేమ్ లంగ్స్ లాగేనా? మీకు గుర్తుంటే లంగ్స్ లో కూడా ఎండోథీలియం, సారీ ఆల్వియోలార్ ఎపిథీలియం అని చెప్పుకున్నాం అక్కడ, అండ్ ఎండోథీలియం చెప్పుకున్నాం. అది ఇక్కడ కూడా అంతే. ఇక్కడ అక్కడ ఆల్వియోలార్ మెంబ్రెయిన్, ఇక్కడ వచ్చి పోడోసైట్స్, దట్ ఈస్ మెంబ్రెయిన్ ఆఫ్ ద నెఫ్రాన్. బోత్ ఆర్ సేమ్ హియర్. సో త్రీ లేయర్ స్టెప్. బేస్మెంట్ మెంబ్రెయిన్, బేస్మెంట్ మెంబ్రెయిన్ హ్యావింగ్ టూ కాంపోనెంట్స్, ద బేస్ మెంబ్రెయిన్ ఆఫ్ ద ఎండోథీలియం అండ్ ద బేస్మెంట్ మెంబ్రెయిన్ ఆఫ్ ద పోడోసైట్స్ ఆర్ ద స్క్వామస్ ఎపిథీలియం ఆఫ్ ద బౌమన్స్ క్యాప్సూల్. సో ఈ రెండు కలిపి ఒక మెంబ్రెయిన్ ఫామ్ చేస్తాయి, ఒక బేస్ మెంబ్రెయిన్ ఫామ్ చేస్తుంది. వీ హ్యావ్ క్యాపిలరీస్ విచ్ ఫార్మ్స్ ద ఎండోథీలియల్ సెల్స్ అండ్ వీ హ్యావ్ పోడోసైట్స్ విచ్ ఫార్మ్స్ ద బౌమన్స్ క్యాప్సూల్స్ ఇన్నర్ లేయర్. ఓకే సో నా ఇక్కడ పాయింట్ ఏంటంటే, ఇప్పుడు ఈ బ్లడ్ ఇక్కడ పాస్ అవ్వాలంటే, ఇఫ్ ఇట్ హ్యాస్ టు, ఇఫ్ ద బ్లడ్ హ్యాస్ టు పాస్ ఫ్రమ్ ద క్యాపిలరీస్ ఇన్ టు బౌమన్స్ క్యాప్సూల్ ఇలా రావాలి అంటే, ఇట్ హ్యాస్ టు పాస్ దీస్ త్రీ లేయర్స్. ఈ త్రీ లేయర్స్ పాస్ లైక్ ద ఆల్వియోలార్. సేమ్ నానా, లంగ్స్ గుర్తుపెట్టుకుంటే సేమ్ అదే పాయింట్. లంగ్స్ లాగానే ఈ త్రీ లేయర్స్ పాస్ అవ్వాలి. ఎండోథీలియం లేయర్ పాస్ అవ్వాలి, బేస్ మెంబ్రేన్ పాస్ అవ్వాలి, తర్వాత పోడోసైట్స్ పాస్ అవ్వాలి. ఫెనిస్ట్రే చెప్పా గుర్తుందా? ఫస్ట్ లో పోడోసైట్స్ మధ్య స్పేస్ ఉంటుంది, గ్యాప్స్ ఉంటాయి, హోల్స్ ఉంటాయి, ఫెనిస్ట్రే అని చెప్పాను. అవి ఇక్కడ ఉంటాయి, మధ్యలో ఉంటాయి. సో దే ద బ్లడ్ కాంప్లెక్స్ కెన్ ఈజీలీ కమ్ డౌన్. ఇది చాలా ఇంపార్టెంట్ పార్ట్ నాన్న. ఈ పార్ట్ లో ఏం ప్రాబ్లం జరిగినా సరే మనకి ప్యూరిఫికేషన్ జరగదు, బికాస్ నీకు బ్లడ్ ఇక్కడికి వస్తేనే నీకు నెక్స్ట్ ప్యూరిఫికేషన్ స్టెప్స్ పోతాయి కిందకి. బయట బ్లడ్ నీకు అసలు రాలేకపోతే ప్రాబ్లం కదా అన్న. సో దిస్ ఏరియా, దిస్ ఏరియా ఆఫ్ ప్యూరిఫికేషన్ ఆర్ దిస్ ఏరియా ఆఫ్ ఫిల్ట్రేషన్, దిస్ ఫిల్ట్రేషన్ ఏరియా ఈజ్ వెరీ ఇంపార్టెంట్ అన్న. ఫిల్ట్రేషన్ అనేది ఏం ప్రాబ్లం వచ్చినా సరే దెన్ యూ విల్ హ్యావ్ ప్రాబ్లమ్స్. ఐ గివ్ ఏ స్మాల్ ఎగ్జాంపుల్ నాన్న. మీరు స్టోన్స్ అని ఉంటారు, కిడ్నీలో స్టోన్స్ అని చూస్తుంటారు నాన్న. కిడ్నీలో స్టోన్స్ అని ఉంటారు అంటే ఏంది? మనకి సాల్ట్స్, సాల్ట్స్ అక్యుములేట్ అవ్వడం ఇక్కడే. సో స్టోన్స్ ఇంకెక్కడైనా ఫామ్ అయితే బాగలేదు నాన్న. ఇక్కడ ఫామ్ అయితే కష్టం, ప్యూరిఫికేషన్ జరగదు. ఇక్కడ ఫామ్ అయితే ప్యూరిఫికేషన్ జరగదు. సెకండ్, షుగర్ వచ్చిన వాళ్ళకి, డయాబెటీస్ వచ్చిన వాళ్ళకి కిడ్నీస్ పోతాయంటారు. ఐడియా ఉందా? షుగర్ వచ్చిన వాళ్ళకి కిడ్నీస్ పోతాయంటారు. సేమ్ రీజన్, షుగర్ వచ్చిన వాళ్ళలో బ్లడ్లో ఎక్కువ ఉంటుంది గ్లూకోజ్ ఉంటుంది. గ్లూకోజ్, కీటోన్ మాలిక్యూల్స్ ఇవి ఎక్కువ ఉంటాయి, షుగర్ మాలిక్యూల్స్ ఎక్కువ ఉంటాయి. ఆ షుగర్ మాలిక్యూల్స్ ఏం చేస్తాయి? దీన్ని బ్లాక్ చేస్తాయి. షుగర్ మాలిక్యూల్స్ ఇక్కడ బ్లాక్ చేస్తాయి.
సో అప్పుడు ప్యూరిఫికేషన్ జరగదు, అప్పుడు ప్యూరిఫికేషన్ జరగదు. ఇంకో ఎగ్జాంపుల్, బ్లడ్ ప్రెషర్ ఉండే వాళ్ళకి కిడ్నీస్ పనిచేయవంట సరిగ్గా, బీపీ ఉండే వాళ్ళకి. ఎందుకు తెలుసా, బీపీ ఎక్కువైతే ఈ లేయర్ డ్యామేజ్ అయిపోతుంది కదా, ఫోర్స్ ఎక్కువైతే ఈ లేయర్ డ్యామేజ్ అవుతున్నానన్న. సో అదొక ప్రాబ్లం. సో పాయింట్ ఏంటంటే, కిడ్నీస్ లో వచ్చే ఏ ప్రాబ్లం అయినా సరే, కిడ్నీస్ లో రీనల్ ప్రాబ్లమ్స్ ఏదైనా సరే నాన్న, ఎనీ రీనల్ ప్రాబ్లం ఈజ్ యాక్చువల్లీ ఏ ప్రాబ్లం కాజ్డ్ ఇన్ దిస్ రీజన్. ప్యూరిఫికేషన్ లో ప్రాబ్లం ఉంది, ఓకేనా? అంటే అర్థం ఏంటంటే, ఈ రీజన్ లో, ఈ సెట్ లో, ఎండోథీలియం సెల్స్ రీజన్, బేసల్ మెంబ్రేన్, పోడోసైట్స్ రీజన్, ఆర్ ఎపిథీలియం ఆఫ్ ద పోడోసైట్స్, ఆర్ ఎపిథీలియం ఆఫ్ ద బౌమన్స్ క్యాప్సూల్, ఈ సెట్ లో ప్రాబ్లం ఉంది. ఇక్కడ బాగుంటే అంతా బాగుండే నాన్న, ఇక్కడ బాగాలేకపోతే బాగాలేట, అంతా ఇక్కడ బాగుండాలి. అందుకే ఇది మెయిన్ పాయింట్, అందుకే ఇది మెయిన్ పార్ట్ కూడా, ఓకేనా? సో ఇక్కడ చాలా ఉన్నాయి ఇంకా, వీ హ్యావ్ డిస్కస్ మెనీ థింగ్స్, విల్ డిస్కస్ దమ్ ఇన్ ద కమింగ్ క్లాసెస్.